హలో ఫ్రెండ్స్, నమస్తే. వెల్కమ్ టు ఆర్ఎన్ మీడియా. ఈ ఛానల్లో మనం ప్రతిరోజు ఈ వెదర్ అప్డేట్ అయితే ఇస్తూ ఉంటాం. అంటే ఖచ్చితంగా ఇప్పుడే మన ఛానల్ని సబ్స్క్రైబ్ అయితే చేసుకోండి. అయితే మనకు తమిళనాడు నుండి కర్ణాటక మీదుగా ఉపరితల ఆవర్తనం అయితే కొనసాగుతుంది కాబట్టి దీని ప్రభావంతో మనకు ఏపీ అలాగే తెలంగాణలో భారీ నుండి అతి భారీ వర్షాలు అయితే కురుస్తూ ఉన్నాయి. అయితే మనకు ముఖ్యంగా ఏపీలో అల్లూరి సీతారామరాజు, కాకినాడ, ఏలూరు, కృష్ణా, గుంటూరులలో ముఖ్యంగా తేలికపాటి నుంచి భారీ వర్షాలు పడే అవకాశం ఉన్నట్టయితే కనబడతా ఉంది. అలాగే మనకు 6వ డేట్ నుంచి ఆగ్నేయ బంగాళాఖాతంలో ఉపరితలం ఆవర్తనం ఏర్పడనుంది. దీని ప్రభావంతో మనకు 7, 8 డేట్లలో ఇది తుఫాన్లా మారే అవకాశం ఉన్నట్టయితే వార్తలు వస్తున్నాయి. ఆ తర్వాత ఈ తుఫాన్కు మోచా తుఫాన్ అనే పేరు కూడా నామకరణం కూడా చేయడం జరిగిందన్నమాట. సో ముఖ్యంగా మనం తెలంగాణలో చూసుకున్నట్లయితే మనకు నిర్మలు, ఆదిలాబాదు, ఆసిఫాబాదు, మంచిర్యాల, అలాగే మనకు మెదక్, సిద్దిపేట, కరీంనగర్, అలాగే మనకు నిజామాబాద్తో పాటు పాత మహబూబ్ నగర్ డిస్టిక్తో పాటు మనకు హైదరాబాద్లో కూడా తేలికపాటి నుండి భారీ వర్షాలు పడే అవకాశం ఉన్నట్టయితే మనకు వాతావరణ శాఖ తెలపడం జరిగింది. ఇది మనకు మరాఠ్వాడా నుండి ఈదురుగాలులు వచ్చి ప్రస్తుతం అయితే కురుస్తున్నాయి. కానీ మనకు 6, 7 డేట్లలో మనకు బంగాళాఖాతంలో మోచా తుఫాన్ ఏర్పడడంతో మళ్ళీ భారీ వర్షాలు కురిసే అవకాశం ఉన్నట్టయితే కనబడతా ఉంది. దీంతో మనకు ప్రభుత్వం కూడా 6, 7, 8 తేదీల్లో ఎల్లో అలర్ట్ కూడా జారీ అయితే చేయడం జరిగిందనమాట. సో ఇలాంటి వీడియోల కోసం మన ఛానల్ని ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. ప్రతిరోజు మనం వెదర్ అప్డేట్ అయితే ఇస్తూ ఉంటాం. థ్యాంక్ యూ.